이게 지금 본래 물탱크 집인데요. 물탱크 집 바로 밑에 모터 소리 때문에 이 지붕 밑에 있는 원룸 방 2개가 시끄러워서 방을 나갈 정도인데요. 그래서 기존에 저기 물탱크 바로 앞에 모터가 있었습니다. 모터가 그렇게 시끄러운 편도 아닌데도 이게 홀 안에 울리기 때문에 아래층으로 소음이 전달돼서 웅 하는 소리가 계속 났었거든요. 그래서 모터를 새로 교체를 해봤었습니다. 자, 그런데도 계속 소리가 그렇게 현저하게 차이가 나지 않았었습니다. 그래서 원룸 이 수리를 저한테 맡기신 사장님한테 이 모터를 바깥으로 내면 좋겠다 이렇게 제안을 했었습니다. 네, 이게 지금 모터 집인데요. 이렇게 저기 물탱크 위에 올라가기 위해서는 저 창문으로 들어갔다 나왔다 이렇게 해보기도 했기 때문에 제가 이 지붕을 몇 번 왔다 갔다 했었거든요. 그러면서 이 모터를 외부로 빼내면은 좋겠다 하는 생각을 하게 됐습니다. 007은 뭐든지 어떤 확실한 효과가 있으면 거침없이 실행에 옮기고 그것을 하는 것을 어려워하지 않거든요. 자, 그래서 이런 식으로 모터를 완전히 바깥으로 내버린 겁니다. 예, 그래서 모터로 들어가는 물 또 나오는 물 이 모터 소리만 밖으로 빼는 거죠. 그래서 모터는 여기서 움직이게 되고 이 소리는 지붕 위에서 공중으로 분산되기 때문에 직접적으로 저 안에서 울리지 않습니다. 그래서 이 뚜껑 안에 있으면 이 모터가 이렇게 지붕 위에 기존에 있는 피서짜리를 활용해 가지고 철골을 지붕 위에다 올리고요, 그 위에다가 띄워서 팽팽하게 한 다음에 판넬 100T를 가지고 완전히 아래 사방으로 다 집을 쌌습니다. 그래서 집을 만들어 가지고 겨울에도 얼지 않도록 했고요. 나중엔 겨울에는 여기 코드 한 개를 만들어 놨기 때문에 여기에다가 짧은 열선만 하나만 감아주면 됩니다. 지금 모터가 돌아가죠. 그래서 모터가 돌아가는 소리 이렇게 외부에서 잠시 돌아가다가 이 소리가 분산돼서 나가버리는 겁니다. 그래서 25T 엑셀 파이프인데 여기다가 이 보온재 한 개 하고요, 그 위에다가 65T 완전히 보온재를 토이론 보온재를 큰 걸 해가지고 조금 더 얼지 않도록 이렇게 조치를 취했고요. 자, 그래서 안쪽으로 이렇게 매입을 한 겁니다. 자, 저렇게 이렇게 들어오죠. 네, 이렇게 해서 하기 때문에 모터가 돌아갈 때도 전혀 소리가 울리지 않고 현저하게 소리가 줄어들었습니다. 네, 이런 식으로 뭐든지 화자 보수라든지 어려움이 있으면, 즉 애로사항이 있으면 제가 어떤 아이디어를 내서 이렇게 해결을 해드리고 있습니다. 그래서 이번에도 이 물탱크 안에서 돌아가는 모터 소리가 울려가지고 아래층 양쪽으로 우웅한 소리가 났었는데, 자, 이렇게 모터만 따로 바깥으로 빼가지고 이렇게 소리 지금 돌아가고 있죠. 이렇게 해놓고 안쪽에 들어가보면 소리가 거의 없죠. 그리고 이게 내려가는 집인데 여기도 뚜껑까지 닫으면은 아래쪽에는 지금 진동 소리가 거의 나지 않습니다. 지금 물탱크에 물이 좀 받아지고 있는데, 이 바깥에서 나는 소리만 분산되기 때문에 소리가 거의 나지 않습니다. 이렇게 돌아가면 이 소리가 울려가지고 엄청나게 소음이 아랫방으로 전달되었던 거죠. 이렇게 하면은 획기적인 아이디어로 원룸 안에 소음을 줄일 수 있는 그런 해결 방법으로 요번에 설비를 마치게 되었습니다. 자, 양산 007 설비였습니다. 감사합니다. 물탱크 쪽에 올라가기 위해서 사다리를 타야 됩니다. 네, 옥상 물탱크에 달린 급수 펌프, 이 펌프 소리가 커가지고요, 펌프를 교체하는 작업을 오늘 할 것입니다. 펌프를 교체한 이후에 소리가 얼마나 차이 나는지 한번 보겠습니다. 지금은 작동이 멈추었는데요, 이곳에서 제가 오늘 펌프 교체 작업을 하기 위해서 똑같은 펌프
이제 준비하였습니다. 자, 한일모다 HB805A 모델인데요. 이거는 쓰던 모델이고 소리가 심해서 새 걸로 교체했는데 지금 이게 오토가 안됩니다. 오토 2단계 강제만 되고요. 중간에 안되고 2단으로 했는데 오토 설정인데 여기 보면은 위쪽이 자동으로 되어 있거든요. 자동인데 지금 오토가 안됩니다. 이게 지금 이거는 잘 되는 건데 새 걸로 교체했는데도 지금 오토가 안됩니다. 위쪽으로 눌러도 오토가 안됩니다. 이 점거 영상 지금 찍습니다. 지금 원룸 건물에 옥상 물탱크에 올라와 있는데요. 자, 여기 물탱크 모다 소리가 그렇게 심하진 않지만 이것이 울려가지고 아래에 계단 옆에 복도 옆에 방이 2개가 있는데 두 집은 좀 시끄러워서 지금 집을 나갔어요. 그래서 이 건물주께서 이 모다를 교체를 하기를 원하셔서 새 걸로 교체해도 팬 소리가 차이가 그렇게 많이 나지 않아요. 네, 이것도 지금 많이 시끄러운 소리가 나는 건 아니니까. 그래서 아이디어를 제가 제시한 거는 뭐냐면은 이 모다를 있잖아요. 이게 지붕 위에다가 바깥으로 외부로 빼는 거예요. 자, 여기가 지금 나오면은 좀 조용하죠, 지붕에. 그래서 여기에다가 모다 집만 따로 만드는 거예요. 네, 그래서 저쪽에서 배관이 나와가지고요. 나오는 거 배관 하나, 들어가는 거 배관 하나 해서 모다 바깥에서 설치하고 전기 연결해서 이 지붕 위에서 모다가 돌아가면 이게 지금 소리가 다 분산돼가지고 집 안으로 소리가 안 들어가는 겁니다. 그래서 네, 이게 가장 좋은 방법인 것 같습니다. 그래서 007이 여러가지 아이디어를 내가지고 집주인이 어떤 어려움을 겪고 있거나 애로사항이 있을 때 문제에 대해서 해법을 제시하면서 공사를 지금 해드리고 있는데요. 네, 지금 여기에다가 모타 집을 만들어 가지고 그 안에 이제 보온 다 되고 이렇게 해서 밑에 먼저 철골로 바닥을 팽팽하게 만든 다음에요. 기존에 여기 이제 칼라 강판 하기 위해서는 지붕에 철골이 들어갔거든요. 그래서 그 철골 위에다가 또 모터 집을 위한 철골을 만들어서 그 위에다가 판넬로 100mm 판넬로 집을 만들고 보온을 하도록 그렇게 지금 계획하고 있습니다. 그래서 오늘 그 공사를 하기 위해서 소개해 드렸습니다. 진행해 보겠습니다. 네, 오늘 지금 저녁 7시가 넘었는데 옥상에서 계속 작업하고 있습니다. 오전부터 철골 밑에 다이부터 짜는 작업 손이 많이 갑니다. 이렇게 짜가지고요. 판넬 100mm 짜리 이렇게 아예 박스를 만들어서 튼튼하게 견고하게 만들었고요. 그리고 위에 뚜껑도 최대한 넓게 만들었습니다. 네, 비가 들어가지 않도록 또 했고요. 그리고 여기 이제 경첩까지 만들어 가지고 하부에 경첩까지 만들어서 바람이 불더라도 이거 뚜껑이 뭐 날아다닌다든지 이렇게 하지 않도록 이렇게 만들었고요. 아래쪽에 이쪽에 이렇게 잠글 수 있도록 이렇게 타면은 꼼짝도 안 하고 이렇게 또 뭐 집주인의 또 선택에 따라서 자물통을 채울 수도 있고 그렇게 할 수 있겠죠. 이제 이러고 난 다음에 여기 이제 모다를
설치하는 작업, 그리고 이쪽으로 구멍 뚫어서 배선 작업, 예, 수도 연결 작업 남아 있습니다. 네, 안쪽으로도 실리콘도 쌓아야 되고요. 예, 나머지 작업은 내일 하도록 하겠습니다. 오늘은 여기까지입니다. 네, 옥상에 설치할 모터 박스 집인데요. 이 모터를 여기 설치할 거고, 여기에다가 배관을 연결 이렇게 할 겁니다. 근데 여기 이제 토이론을 아주 두꺼운 걸 2중 3중으로 토이론을 하기 위해서 구멍을 크게 뚫었고요. 이쪽에 모터 본래 있는 장소 쪽으로 지금 지붕 칸막이용 강판이 서 있고, 안쪽에는 샌드위치 패널이거든요. 그래서 이쪽을 뚫어서 양쪽으로 따로 해서 깔끔하게 이렇게 하도록 지금 타공을 하고 있습니다. 네, 이렇게 토이론을 이중으로 넣어서 겨울에도 절대 얼지 않도록 이렇게 확실하게 시공하고 있습니다. 네, 한쪽에도 이렇게 토이론 이중으로 해가지고 시공하고 이제 연결하는 직전입니다. 네, 그리고 이렇게 밑에 이렇게 해놓으면 바람이 불어도 절대 이 뚜껑이 위로 올라가지 않고요. 이쪽은 경첩으로 이렇게 했기 때문에 바람에도 전혀 끄떡 없습니다. 그리고 제가 이게 누수도 탐지도 하기 때문에 어떻게 하면 빗물이 샌다라는 걸 알기 때문에 토이론하고 지붕 이거 판넬하고 사이도 완전히 실리콘으로 물 새지 않도록, 네, 이 외부라서 모양은 제가 크게 신경 쓰지는 않았지만 물은 새지 않도록 완벽하게 위아래까지 모두 실리콘 처리를 해가지고 물이 안 새도록 그렇게 조치를 했습니다. 네. 네, 이렇게 안에는 조용해집니다. 안에는 조용합니다. 소리가 완전히 줄어들었습니다.